미하마을에 있습니다. 근데 매화가 너무 안 피었어요. 여기 이제 조금 여기 피려고 하고 있고, 이렇게 홍매만 좀 피어 있습니다. 원래 여기가 피어가지고 참 이쁜데 어떻게 했지? 그리고 여기도 피어가지고 참 이쁜데 이렇게 뭐 저기 바닥이 안 보일 정도인데 없어. 여기가 양옥, 여기는 한옥, 여기 정자, 그리고 여기 섬진강이 흘러갑니다. 강 저 건너가 하동, 강 이쪽은 광양, 저기 경상남도, 여기는 전라남도. 이 강이 구분을 합니다. 나누고 있어요. 독수리가 날아다닙니다. 저 밑에 수화진이 노래를 부르고 있어요. 저기 정자, 조금씩 피고 있어. 그렇지. 어차피 내일은 다 조금만 보인다니까. 그 언니
이쪽이다. 우리 와정난 소리 들려요? 아기 자기 귀엽긴 한데. 우리 와정난 소리 들려봐. 그래가지고 봐봐. 그다음에 뭐 하늘에 있는 거 아니야? 그러니까 제가 미소 제대로 가서 이게 재고 좀 When this is and everything's alright. When I get older, I will be there at your side to remind you I still love you. 제 표정이 안 좋아. Let's be back home to me, 'cause you don't know what 천리야. it is to me. Love of my life, love of my life. 여기 지금 그거 찍었지만 그거는 가로도 다 나올 거지. 안녕하세요. 지난주 왔었는데. 안녕하세요. 뵌 적 있습니다. 뵌 적 있죠? 네, 또 오셨네요. 응. 많이 폈죠? 안 피었어. 이 정도면 많이 아이, 하나도 안 폈던데 폈잖아요. 아이, 왜 안 핀대, 쟤들이? 물어보세요.
알게요. 저 테스 형한테. 테스 형한테? 테스 형이 알까? 모르겠습니다. 저도 며느리도 모릅니다. 소크라테스한테 물어보라고. 동네하고 터야 멋있어. 그러니까 아이고 너무 여기 조그만 거 하나 요렇게 피었고 이거 얘 피었고. 다음 주에 오면 주말에 오면 좀. 근데 커피가 요것도 있고 캔은 캔도 있고 캔도 있고 믹스도 있고 원두도 있고 있을 건 다 있습니다. 네 저번에 요 캔 지금 하나 사 먹었어. 알고 있습니다. 알고 있어요? 네. 이 캔을 사 먹은 사람이 3명밖에 안 되거든요. 그리고 그 왔던 그분 있잖아. 내가 사진 찍어줬잖아요. 여기 마루에서. 이메일을 안 알려줘가지고 내 사진을 못 보내주네. 그것도 이메일 알 수가 없지. 그 두 분 내가 열심히 찍어줬잖아요. 근데 아니 나는 적었을 거로 봤는데 이메일을 안 적고 그냥 매하마을 뭐 이렇게 해가지고만 찍어놨어. 안녕하세요. 따뜻한 매실차도 있고 커피도 있습니다. 커피 한 잔만 주시겠습니까? 안녕하세요. 드릴까요? 아니요, 괜찮습니다. 출연하실까? 유튜브 지금 찍고 있습니다. 아니요. 전빵. 지난주에도 오고 이번 주에도 왔는데 안 피었어요. 다음 주에 필 것 같아요. 그죠? 다음 주에는 필 것 같아. 다음 주에는 피긴 피는데. 근데 여기서 왜 연기가 왜 나지? 뭘 떼나? 그리고 싶은데 저기 연기가 왜 나지? 뭘 떼요? 어디서? 예, 불 뗍니다. 어디서? 저 뒤로 돌아가 보세요. 뒤에서 뗀다고? 네. 안녕하세요. 한 가보자. 뒤에서 얼마 떼고 있나? 연기가 나고 있네요. 없는데 걔도 여기서 떼고 있구나. 그거 하고 저도 찍어줘야 거기 찍을 수 있지. 아니 여기 지금 떼고 있어. 누가 자요 여기? 네, 자요. 방에 세 같이 개. 방에 들어가고 저기 커피 한잔 하실까요? 제가 한잔 살게요. 아니 이게 저 방에도 잔다고? 저 이상한 사람 여기 아니에요. 누구 있어요? 없. 안 열린다. 방에 다 자요. 방에 잔답니다. 한번 들어가 보세요. 아니 근데 되게 따뜻해 보인다 이거. 아니 여기로 다리 길죠? 아니 내가 지금 요 유튜브 좀 찍고 하자. 여기. 나도 며칠 이거 이런 불꽃 진짜 오랜만에 보네. 지금 평당나무하고 매화나무로 피는 거예요. 그래요? 편백나무하고 유튜브에 나오실까? 잠시만. 유튜브 나오실래? 아니 요 방에 지금 막 방이 뜨근뜨근하죠. 뜨근뜨근해. 방에. 여기 일로 와봐요. 들어와봐요. 에? 나요? 들어와봐야죠. 좋아하지? 일단은 지금은 다 얼굴 나오셔도 되나? 철인이다. 최신 없으니까 요 사장님이세요? 요 어디 동생이에요. 여기가? 원래 그 고향이에요 여기가? 저는 천안에 살아요. 근데 이제 요 동생이 요 살아요? 아니요, 여기 제가 일 좀 하러 왔어요. 일 좀 하러 왔어요? 그 바닥이 어때요? 따끈뜨끈해요? 죽어요 여기. 예? 여기 진짜 너무 뜨거워. 너무 뜨거워요? 우리 요 지금 여기 불을 이렇게 떼가지고 이렇게 해가지고 나는 여기 살자. 여기 이분이 지금 방이 뜨거뜨거하고 지금 방이 한커 방인데 창이 이제 문지팡 이렇게 창이 돼 있고 여기서 이거 떼고 여기서 떼고 요렇게 주문 안 그리고 연기는 여기로 나옵니다. 연기는 여기로 나옵니다. 진짜 오랜만에 본다 이거. 진짜 오랜만에 봐.
진짜 따뜻해 보인다. 아이고. 와, 이 불꽃 너무 좋다. 되죠? 좋아요. 불꽃 너무 좋아. 불꽃 너무 좋아요. 아, 무슨 편백나무하고 매실나무하고. 여기 짠나무는 없어요. 편백나무하고 매실나무. 근데 일부러 떼는 거예요? 아니 이거 가지치기하고 남은 거 편백나무는 사왔죠. 그러니까 이쪽 보니까 저 사온 건데. 편백나무 사온 거예요. 아, 이거 그저 꽃 대신에 이 불꽃이라도 보고 가자. 아, 이거 꽃은 안 피고 그냥 2주 연속 왔는데 꽃을 못 보고 한 주 더 와야 돼. 네? 이쁘죠? 네. 불멍 하는 걸로 예? 좋을 것 같아요. 불멍. 불멍? 네. 그러니까 이쁘네. 여기 머리 조심하세요. 와 이게 여기 들어와서 잠깐 또 이분 나오세요. 이분 뭐 얼마나 좋아요? 아니 들어보라니까 들어와서 저쪽 방은 대통령 세 분이 묵은 방이에요. 어디 방이요? 이 집 말고 저쪽 맞은 집에? 방. 서편제 찍었던 거. 대통령이 세 분 와서 먹었어요? 노무현 대통령, 김대중 대통령, 그다음에 문재인 대통령? 아, 요 와서 먹었다고요? 아니 주무셨다니까. 그 뭐 하러 언제 와서? 대통령 재임식. 아, 요 와서 어느 하루 힐링하러 오셨. 저기 요 매실 피었을 때, 요 매화 피었을 때? 여기 사진도 다 있더라고. 그래요? 그래요? 나 처음 듣네. 저희가 서편제 찍었던 어디 저기요? 서편제? 저쪽 조가집에서. 아. 예? 이거 제대로 찍으시네. 보자. 진짜 이뻐. 이쁘다. 와 여기 방바닥 진짜 죽인다. 살살만 아우야 들어와봐. 그거 잡았어요. 응? 저번 주에 지글지글했어. 잡았구나. 잡았어요? 네. 근데 저 방보다 이 방이 재밌다. 그렇게, 잘 찍힌다고 그렇게? 보자. 나도 한번 찍어보자. 아이고. 이 방이 땡겨가지고, 쫙 땡겨서. 그 카메라도 슬로우 모션이 되나요? 아니, 동영상, 지금. 동영상보다 슬로우 모션이 멋있는. 아니, 동영상이 멋있지. 저기. 아니 이게 더 멋있죠. 이게. 두개 막 슬로우. 야 동영상으로 와보라고. 이렇게 찍는 거보다 이거보다 이게 낫죠. 네, 그렇게 저기 했는데. 불꽃이 막 일어나요. 부럽겠네. 이거 근데 유튜브로 찍어야 돼. 나 진짜 너무 좋다 지금. 몸땡이. 아우. 아니 오늘 이 뻐근했던 거는 여기서 하루 자고 나면 쫙 풀려. 슬로우 모션 말한 거예요? 네, 슬로우 모션. 저기 동영상 누르고 옆에 더보기 누르면 그거 나와. 슬로우 모션. 장갑 끼고 가야 뜨거워요. 이거 찍으시려고? 비켜줘. 네. 네. 자. 근데 누구 죽이려고 이렇게 계속 떼는 거예요? 아이, 지금 뜨거워요? 아니 이게 아니라 예. 누구 죽이려고 이렇게 계속 떼는 거예요? 아이, 그러니까, 방에다 가둬놓고 이렇게 떼면 저는 어떻게 하라고요? 그러니까. 하나 더 집어볼까요? 예. 그만 좀 넣어요. 비켜주라고? 아이. 저 왜 불을 저리 많이 뗀대요?